নে? আজিয়া যিবা ধরা ফইজ্জে, আর্মিয়ে একবারে নুনু ফাড়ি ফেলি বাইজ্জে দে। কথা বুইজ্জো না? ইবার দাড়ি হতক্কিন, এনে ফান খাইয়েরে গালর ঠোঁটগুনো বুলবুলির ফড়ির ডইল্যা গরি ফেলি। ইবা কোরআন শরীফ ফরেদ্দে এডে ভুতুর বদমাশি গরের। ওদিন উগ্গা মসজিদি ভুতুর বিয়া গরিয়েরে এনে এডে জেনা গরি ফেলা। ইনত্তু খোদার ঘর, মসজিদ, মাজার, ইনত্তু চিহ্ন আছে না? তে উদ্দি সুরত দেখি এর ইমানদার হদ্দে কিল্লাই? ইন ইমানদার না? তাহলে হইদ্দে নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ইন কবুল অইবো দে ইমান থাকিলে। এন্দুইয়ে যদি রোজা রাখে কবুল অইবো না? এন্দুইয়ে নামাজ ফইল্লে সওয়াব অইবো না? এন্দুইয়ে মেজ্জান দিলে খাইতে যাম না? কিল্লাই? ইমান নাই দে। কি নাই দে? তইলে ইমানরে আগদি, সুন্নি আলেম অলে অপব্যাখ্যা ন দে। মুন্নি যিউন, ইউনে কোরআন শরীফত্তুন আয়াত ফরে, মানি গরে দে আরেক দেশত্তুন। ঠিক না বেঠিক? আঁরা এডিল্যা ন গরি দে, আঁরা আজিয়া 42 বছর ইজ্জত লইয়েরে টিকি লই মাঠত। ওয়াজ গরি দে 42 বছর। আর কিয়া টিকি থাই ন ফারে? যিনে কোরআন শরীফরে লই সদর বদর গইজ্জে, হাদিস শরীফরে সদর বদর গইজ্জে, ইন মাঠত টিকি থাই ন ফারে। আইয়ুন কি হই? তইলে আল্লাহ বেঈমান হইয়্যে যে কারে? যারা নবীরে বাদ দিয়ে দে। নবীরে কি দিয়ে দে? তে না বলে হুজুর, কলমার মাঝে তো নবীরে বাদ, কলমা তো আঁরা যেডিল্যা গরি ফরি, ইয়াত্তুন ওয়াবি অলে আরো খরা গরি শুদ্ধ গরি ফরে। ফরে না ন ফরে? তুই বাদ দিল কুন্দি? হ্যাঁ, আইয়ো, বাদ দিল কুন্দি? কেউ খেয়াল করছো? বাদ দিল কুন্দি? এই হইয়ে বেলা। ইমানর ডেফিনিশন তিনগান। এক্কান অইয়ে দে, অনর জবানে স্বীকৃতি দিবেন দে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর প্রেরিত রসুল। ইয়ান অইয়ে দে কি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অর্থাৎ আল্লাহ ছাড়া অন্য কোনো মাবুদ নাই। আর মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর প্রেরিত। হদে ইয়ান অনে জবানে স্বীকৃতি দিয়ন। হদে ইমানর তিন ভাগর এক ভাগ অনে অ্যাডভান্স অইয়ন। ইমানর তিন ভাগর এক ভাগ অনে কি অইয়ন? অ্যাডভান্স অইয়ন। আরেক্কান আছে, ইয়ান কি? হদে তসদিক বিল জানান। জবানে হই দে, ইয়ানরে আরবিত হদে ইকরার বিল লিসান। জবানে স্বীকৃতি দিলাম। এলা নবী এবারে কলবর ভিতরে জাগা দিলাম। হডিক্কা জাগা? নবী এবারে আল্লাহ যেতিক্কিন আধ্যাত্মিক ক্ষমতা, যেতিক্কিন মুজেজা, যেতিক্কিন আধ্যাত্মিক ক্ষমতা দিয়েরে জমিনত ফাটাইয়্যে, বেক্কিনরে বিশ্বাস গরনর নাম অইয়ে দে তসদিক বিল জানান। অর্থাৎ কলবর ভিতরে আঁই নবীরে জাগা দিলাম, আঁই নবীরে বিশ্বাস গইল্লাম। কে হইল্যে? যেন আঁরা হইদ্দি, রসুল এবে নূর। অনরা হইতে লাইগ্যোন দে এবে নূর কেন অইবো? নূর অইলে এবে তো রক্ত খা ফইজ্জে ওহোদর মাঠত। ইন গায়ে ওয়াবিরে হইদ্দে ন। ওয়াবি, জামাতি, রাফেজি, খারেজি, যেট্টা ফেরকায়ে বাতিল আছে, বেগ্গুনরে হইদ্দে। ইতারা বেগ্গুনে মিলিয়েরে টিয়া উগ্গো। এনে খোঁয়া, খোঁয়া, খোঁয়া হইতে এই ফুদা এক্কান। খেয়াল গইজ্জো? আঁরা হইদ্দে রসুল নূর। আর এবে হদ্দে নবী যদি নূর অয়, তোর রক্ত খা ফইল্লো। এহন অনে তো আশ্চর্য অই যাইবা গই। ইয়ানর জোয়াব দিবাল্লা মুলুই ন লাইবো না? আচ্ছা, আইয়ো। কি দেখি? মানুষ এডে গর উডিবো না বউ, এডে ইলিশ ফাইলি। অনরা জানন তো বয়ানি সাব আইবো, তো এত্তুর এক্কান প্যান্ডেল গরে দে না। আইয়ো কি আইয়ো, আরেক্কান আইয়ো সাব আজান, আরেক্কান হদ্দুর আইয়ো তো বা, আরেক্কান আইয়ুন তো, আরেক্কান হদ্দুর আইয়ুন, আরেক্কান হদ্দুর আইয়ুন, আইয়ো মেহেরবানি গরন। মেহেরবানি গরন, এক্কান মেহেরবানি গরন না। ঘন গরি বইয়ো বাজে, অসুবিধা নাই। শীত খাইলে বইয়ন যায় বাজান, শীতকালে বইয়ন, এক্কান আইয়ুন স্যার। মেহেরবানি গরন, এক্কান মেহেরবানি গরন। হ্যাঁ, আইয়ুন, আইয়ুন। লরি সরি বইয়ুন। হরকতে বরকত, হরকতে বরকত। হ্যাঁ। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। আঁরা সুন্নি অলর আকিদা, রসুল সশরীরে মেরাজ শরীফ গিয়ে। এই ওয়াবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, যেদুগ্গুন ফেরকায়ে বাতেলা আছে, ইতারা হদ্দে না সশরীরে ন যায়, ঘুমত গেইয়ে দে, স্বপ্নত, স্বপ্নত। তইলে ইতারার আকিদা ইয়া শুদ্ধ আছে না? আচ্ছা। আচ্ছা, রসুল মেরাজ গেইয়ে যে না আল্লায় নিয়ে দে? তা আল্লাত্তে নিবার ক্ষমতা নাই? তো ইউনত্তু নবী ন মানর, ন মানর, খোদারেও ন মানর। আচ্ছা। আঁর অনরার আকিদা, রসুল কবরে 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 যায়। যায় না ন যায়? ইতারা হদ্দে ন যায়। কি যায় দে? হদ্দে উগ্গা ফটো যায় দে, ফটো। শরীর কেনে যাইবো? হদ্দে অসুবিধা কি যাইলে? হদ্দে কিয়া? তোঁয়ারা নবী গলাইবাল্লাই উগ্গা ফডাইজ্জো না, ফড? চাইয়ো। হদ্দে অয় ভালা হতা, ফডাইলে নবী গলিত ফারে। তো মুনকার নকির ফেরেস্তা দুয়া গইল্লে না? হদ্দে ইনত্তু ফড লাইগতো ন, কিয়া? হদ্দে ইন নূর। অবো আঁর নবী কি? হদ্দে মেডি। ইয়া, ইতাত্তু ইমান আছে না? ইমানদার অ, আগে ইমানদার অ গই। ও হতা ন। ওবা, আঁরার আকিদা অইয়ে রসুল অদৃশ্য জ্ঞানর মালিক, অর্থাৎ এলমে গায়েবর মালিক। নবীয়ে মদিনা শরীফত বই পৃথিবীর খবর রাখে। ইতারা হদ্দে না, গায়েব জানে তো খোদায়, নবী জানিলে শিরিক অইবো। তে ইয়া নবীরে বিশ্বাস গরিত ফাইজ্জে না? এতিক্কিন হতা যে হইলাম, তইলে কলমা ফরিলে ইমানদার নয়, নবীরে বিশ্বাস গইল্লে ইমানদার অয় দে। কারণ ইমান অর্থ বিশ্বাস, ইমান অর্থ কি রে বা? বিশ্বাস। তইলে ইয়া কলমা ফরিয়ে অনরে বুঝ দি ফেলাইয়ে, কিন্তু বিশ্বাস ন গরে, ন গরে। তইলে এই যারা নবীরে বিশ্বাস গইজ্জে, কলমা ফইজ্জে, নবীরে বিশ্বাস গইজ্জে, হদ্দে ইবা ইমানদার অই গেইয়ে। সুবহানাল্লাহ। ইবা কি অই গেইয়ে? হদ্দে হ্যাঁ, ফরিফুর্ণ ইমানদার ন অয় আইজো। আরেক্কান আছে। ফরিফুর্ণ অইবাল্লাই আরেক্কান আছে, ইয়ান কি? হদ্দে ইয়ান অইলদে আমলে বিল আরকান। হদ্দে আজান দিলে নমাজ ফরো। মানে আজান দিলে, ওই স্যার নমাজরে ইতারা ভালা ন বাসে, ভালা না। আজান দিলে, চান উলিলে রোজা রাখো, চান উলিলে রোজা রাখো। টিয়া ফইসা তাইলে হজ গরো। জকাত দিবার মতো মালেকে নেসাব অইলে জকাত দিও। তইলে এই যে আমালে ফরায়েজ, যারা নমাজ ফরে, রোজা রাখে, জকাত দে, হজ গরে, ভালা হাম গরে, হদ্দে ইন অইলদে আমল। ইন অইলদে কি? হার আমল? ইমানদারর আমল। ইমানদারর আমল। ফইল্যা ইমান, ফইল্যা, তারফরে আমল। আমল ফরদি। তইলে ইমান আর আমল দোনোয়ান যুদি 16 আনা ফা যায়, হদ্দে ইবা অইলদে মোমেনে কামেল, ফরিফুর্ণ ইমানদার। বড় গরি হও সুবহানাল্লাহ। ইবা অইলদে ফরিফুর্ণ ইমানদার। কামেল। আচ্ছা, আর উগ্গা মাইনষত্তে ইমান আছে, আমল নাই। ইবা নবীরে বিশ্বাস গরে, নবীর নামরে চুমা খায়, নবীর বিরুদ্ধে কেউ হইলে গদা লই থিয়াই যায়, এন গরি নবীরে ভালোবাসে, নবীর সমস্ত আধ্যাত্মিক ক্ষমতারে বিশ্বাস গরে। হদ্দে ইবা ইমানদার। কিন্তু ইবা আজান দিলে নমাজ ন ফরে। আজান দিলে, চান উলিলে রোজা ন রাখে, হজ ন গরে, জকাত ন দে। হদ্দে ইবা কি অইবো? হদ্দে হ্যাঁ, ইবা মোমেনে ফাসেক। ইবা মোমেনে, ইন শরীয়ত, খেয়াল গইজ্জো, ইন মিডিয়ার মাঝে যারগই গোটা পৃথিবীত। ইবা মোমেনে ফাসেক। মানে ইবা যেন এনে তো নমাজ তরক গইল্লে ইবা ফাসেক হঅ। হাদিস শরীফত হদ্দে, من ترك صلاة متعمدا, হনকিয়া ইচ্ছা গরি নমাজ ফইল্লে, নমাজ তরক গইল্লে, فقد كفر। হদ্দে ইবা কুফরি গইল্লো। তে কিন্তু বাইনে সতর লিখি দিয়ে দে, মেশকাত শরীফর দুনো শুরুর মাঝখানদি গুরা গরি লিখি দে, أي فسق। হদ্দে কাফের অইতো ন, ফাসেক অইবো দে, ফাসেক। হ্যাঁ, ফাসেক। মোমেনে ফাসেক। তইলে আইজ ফইজ্জন্ত ইমানদারর ভিতরে 42টির নাম আছে। নমাজ ন ফইল্লে, রোজা ন রাখিলে, হজ ন গইল্লে, জকাত ন দিলে, ইমান যাইতো ন। কিন্তু ইবা মোমেনে ফাসেক। ইবা মোমেনে। তইলে উগ্গা ফাইলাম দে মোমেনে কামেল, আর উগ্গা ফাইলাম দে মোমেনে ফাসেক। দুয়া ফাই। আচ্ছা, আর উগ্গাত্তে আমলে ভরা। এই বেডা, মাতো যে হন। বা তোঁয়ারে ডাক দি গুরা ফোয়া মাতে দিন ডাক দি ন ফারো? না, ইয়ত মাতে দে। বাদ দি ন মাতে ফান ভলান্টিয়ার অল থাইক্কো। আঁই অংশ খোয়াইশা গরি ন লইলে সইয়ুম কেনে? আগে অংশ খোয়াইশা গরি লই নি। আর উগ্গা আমলে ভরা। নমাজ, রোজা, হজ, যাকাত, তসবিহ, আবা, কাবা, জুব্বা, ও মারে যে আজারিল্লা মুলুই, মনে অর দে ইবা বেহেস্তত্তুন ডুব মারি আই ফেলি দিয়া। কিন্তু আঁই হইদ্দে ইতে কাফের। হন আনোয়ারার মানুষ বেগ্গুন আল্লাহ গুস্সা দি। হুজুর, ইবারে হনোদিন নমাজ তরক গইত্তো ন দেইলাম। ইবারে এক ওয়াক্ত নমাজ তরক গইত্তো ন দেইলাম। ইবার নমাজ ফরে, কোরআন তেলাওয়াত গরে, হরে সোরে, দাঁড়িয়ে দুড়িয়ে, কি হাবিল মুলুই, অবুক ইবাত্তে কাফের দে অনে কেনে হইত্তারন? আঁই হইদ্দে, হ্যাঁ, জ্বর ধরিবার লাই, জ্বর উইট্টে হদ্দুর ইয়ান ডিগ্রি মাফিবেল্লাই বোতল মিটার উগ্গা দে নে ন দে? মিটার ইবা লঅনর ফরে জাকারা দি হয় দে 102 ডিগ্রি। ইয়া মিটারে হইয়ে দে না? আঁরার সুন্নি আলেম অলত্তু উগ্গা মিটার আছে। এনে গলায় দিলে কেরকেরে মাতি উডে, মুলুই ন রে, মুলুই ন, জেনা খুল্লে জেনা খুর। ঠিক নে? আজিয়া যিবা ধরা ফইজ্জে। আর্মিয়ে একবারে নুনু ফাড়ি ফেলি বাইজ্জে দে। কথা বুইজ্জো না? ইবার দাড়ি হতক্কিন, এনে ফান খাইয়েরে গালর ঠোঁট নুয়া বুলবুলির ফড়ির ডইল্লা গরি ফেলি। ইবা কোরআন শরীফ ফরের দে এডে ভুতুর বদমাশি গরের। ওদিন উগ্গা মসজিদর ভুতুর বিয়া গরিয়েরে এনে এডে জেনা গরি ফেলা। ইনত্তু খোদার ঘর, মসজিদ, মাজার, ইনত্তু চিহ্ন আছে না? তে উদ্দি সুরত দেখি এর ইমানদার হঅর দেখিলে। ইন ইমানদার না? তাহলে হইদ্দে নমাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ইন কবুল অইবো দে ইমান থাকিলে। এন্দুইয়ে যদি রোজা রাখে কবুল অইবো না? এন্দুইয়ে নমাজ ফইল্লে সওয়াব অইবো না? এন্দুইয়ে মেজ্জান দিলে খাইতে যাম না? কিল্লা? ইমান নাই দে। কি নাই দে? তইলে ইমানরে আগদি সামালি ফেলো। ওই বুড়া বুড়ি যিন দাড়ি মোবারক সাদা অইয়্যে, ইনর ইয়া বলকল ফরি উইট্টে। মসজিদর আড়া বাজার হজাই নি ফারে। তই গরু উগ্গা হদ্দে, ফাতেমার বাপ, অ ভাই, তুঁই আর আঁই আইজ্জে গইরে কুইল্যা মানুষ। অ ভাই, বয়স দোনোজনর 80-90 অইয়্যে, বেল ডুফুম ডুফুম অইয়্যে। ভাই রে ভাই, যশ খিয়াতি বউত গইজ্জি, বউত খাই, বউত ফাই। এবেলা এক্কানা দোয়া গরিবা দে, ইমানর সাথে যাইবার লাই। হতা ঠিক নে বেঠিক? এ দোয়ান ছাড়া বুড়া বুড়ি আর হনো দোয়া চায় নে? অ ভাই, এক্কানা ইমানর সাথে যাইবার লাই দোয়া গইজ্জো। তইলে জাতো ইমান লাগের না ন লাগের? জাতর সময় দৌলত হনো কামত আইস্তো ন। কামত আইবো দে এক্কান দৌলত, ইয়ান বড় দৌলত, ইমানি দৌলত। ইমান ন লইয়েরে যে যাইতে যে, তার আখেরাত সুন্দর অই গিয়ে, বড় গরি হঅ। তা আজিয়া আঁরারে ধুকা দি দি, ধুকা দি দি, এক একজনে এক এক ডইল্যা হল বোয়ার। আঁরারে বিরে ফেলে ফেললে, সুন্নি অলর ইমান হারি নি ফেললে। তে অনরা তো সুন্নি মানি সিধা সাদা মানুষ, বেহেস্তি মানুষ বলে এনর সরল সোজা অইবো। জাহান্নামি মানুষ বলে ফেসি অইবো। তে অনরা সরল সোজা মানুষ, অনরারে অনরা এক একজনে এক এক ডইল্যা ধুকা দি, কেয়াই মদরস দিয়েরে ধুকা দের, কেয়াই নুরানি কিন্ডারগার্ডেন হই ধুকা দের, কেয়াই ফাল্লা হই। যারা নুরানি কিন্ডারগার্ডেন হর, ইতে মাদ্রাসারে নূর মানে, কিন্তু রসুলরে নূর ন মানে। মানের না? তে এই তো ধুকা দিয়ে না ন দে? কে সুন্নিয়া হর, সুন্নিয়া হন মানে আর এক্কান ধুকা দঅন এরি। এতাল্লাই হইদ্দি, ধুকাত্তুন বাঁচিবার লাই অনর হুঁশিয়ার অন ফরিবো। অনর বউদ্দিনে জাগা জমিন সামালিবার লাই যেডিল হুঁশিয়ার, ইমান সামালিবার লাই ইয়াত্তুন বেশি হুঁশিয়ার অন ফরিবো।